তো রবিউন মানে সূর্য। হদে উগ্গা নবুয়তর সূর্য, আর উগ্গা বেলায়েতর সূর্য। তাহলে দুনুয়ার নামে আল্লায় দুয়া মাসর নামকরণ, উগ্গা রবিউল আউয়াল, উগ্গা রবিউস সানি। তো রবিউস সানি মাসত বেলায়েতর সম্রাট হুজুর গাউসুল আজম রাদিয়াল্লাহু তাআলা আনহুর তারিফ প্রশংসা, ইবার চরিত্র, ইবার গুণাবলী, ইবার জীবনত্তুন আঁরা কি শিক্ষা ফাই, ইয়ানল্লাই এই মাসত ভাইঅলে ফাতিহা আজ দোহন গরি হুজুরর জীবনী যাতে যেদ্দুর তৌফিক আছে এইভাবে আলোচনা গরে। তো আঁই উগ্গা হতা ইয়ান দি হইতাম চাইজ্যি যে আলা, আল্লায় হদ্দে খবরদার, সাবধান। ইন্না আউলিয়াল্লাহি লা খাউফুন আলাইহিম ফিল আখিরাতি ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। অর্থাৎ অলি আল্লাহর বয়ান দিবার সমত আল্লায় সাবধানতা অবলম্বন গরিবাল্লাই আঁরারে হঅর, হুঁশিয়ার গরের, হুঁশিয়ার, সাবধান। কিন্তু নবী অলর এত বয়ান কোরআন শরীফত দিল দে, হনো উগ্গা নবীর বয়ানর আগদি আল্লায় সাবধানতা অবলম্বন গরিবাল্লাই ন হঅর। অলি আল্লাহর বয়ান দিবাল্লাই যাইয়েরে সাবধানতা অবলম্বন গইত্তো হইল। ঘটনা কি? হয় যে নবী অলরে যখন আল্লায় জমিনত ফাটায়, তো নবী অলর ফরিচয় দিবাল্লাইও ফেরেস্তা ফাটায়। ইবা নবী হই, ইবা আদম নবী, ইবা নুহ নবী, ইবা ইব্রাহিম খলিল, ইবা সৈয়দনা মুসা কলিমুল্লাহ, ইবা হযরত ঈসা রুহুল্লাহ। ইগুনর ফরিচয় দিবাল্লাই, নবী অলর ফরিচয় দিবাল্লাই ফেরেস্তা অল আইয়ে। কিন্তু অলি আল্লাহর ফরিচয় দিবাল্লাই তো হনিক্কা ন আইয়ে। তো বেলায়েতর খুব গোফন জিনিস। এহন আঁরা অনরা যদি আল্লাহর অলির লই হনো রকমর বেয়াদবি গরি ফেলাই, তইলে খুব দ্রুত ধ্বংস অই যাইয়ুম দে। এ হতাল্লাই খোদায় আঁরারে সাবধান গইজ্জে, সাবধান অলি আল্লাহর ব্যাপারে। বড় গরি হঅ সুবহানাল্লাহ। ফারস্যর এক আল্লাহর অলি, নাম অইয়ে দে আল্লামা বাহলুল দানা। ফারস্যর, নাম অইয়ে দে আল্লামা বাহলুল দানা। ইবা যে আল্লামা, কিয়ই ন চিনে। কারণ ইবার হোয়ারে সোয়ারে এডিল্যা বাইস্য নাই। ইয়া আঁরার টুপি উজু গরি দি, বেকইস্যা গরি দিলে, ঘরত্তুন নেলতে সময় ঘরর বউয়ে হইবো দে, কি অইয়ে যে মাথা খারাপ অইয়ে নে হনো? টুপি কেন হোনা হইন্যা অইল ফাল্লার। হইবো না ন হইবো? আঁরার টুপি উজু গরি দি। আল্লাহর অলি ইবা টুপি এডিল্যা বেঁকা গরি গাড়ি দি। হোত্তার বোতাম আঁরা অদা অদা দি। ইবা উরুর গো লই নিচুর গো, নিচুর গো লই উরুর গো। আঁরা জোতা দুইয়ান দুই ঠেঙত অদা অদা দি। ইবা বাডেঙর গান ডেন ঠেঙত, ডেন ঠেঙর গান বাডেঙত। হোত্তার বাইস্য নাই, দাড়ি মোছর বাইস্য নাই, দেখতে লাগেদ্দে আধা ফল। ইবা যে এত বড় আল্লামা, ইবা যে আল্লাহর এত বড় মকবুল অলি, ইয়ান তো কেউ ন জানে। কা দুরূদ শরীফ পড়েন, সালাত। ঘরত্তুন নেইল্লি। হড়ে যাইবো গই, ইন ইতারার খোদায় জানে, ইতারারে ডিউটি হড়ে হড়ে দিয়ে, এই কে কে যাইবো দে। বাইর অইয়ে যে ঝুপ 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 ঝড় পড়ে, বৃষ্টি, ভিজে, ভিজদি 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 সুসুপ্পি গিয়ে গই। হনেকার আইসে হাডালে কিছুক্ষণ থিয়ন ফরিবো দে ন বুঝের, শুধু ভিজনত রইয়ে। ভিজদি ভিজদি শরীলর মইধ্যে হাঁপ ছুইট্যে, ঠান্ডা লাগিয়েরে হাঁপ ছুইট্যে, গির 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 হাঁফে। আতিক্কে এ রাস্তার ডাগদি চার দোয়ানর চুলোর অউন জ্বলেদ্দে কেরে খেয়াল গইজ্যে। চুলোর অউনরে বুগুত লইয়েরে এনে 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 গরের। তো সদরর মইধ্যে, চার দোয়ানর সদর, বউত ভালা মানুষ আছে না? আর হদুন আছে দে তো এক কাপ চার ফইসা দিত ন ফারে, লুঙ্গিয়ান টানিয়ে মিক্কে খোঁয়াই দে। এই লেন্ডা গরি দে তো বউত নাই নে। ইতারাও বেশি দিন দোয়ানদারি ন গরে, লেন্ডা গরি ঘরত গলাই দে। দোয়ান এক্কান দিয়ে যে তার হত জনর রিজিক আছে। ইন বুঝন ফরিবো। চাষ গরিলে ধান বিয়াগ্গুন গোলা থাকে না? এডে উন্দুরে খার, চড়ুই সাম্মানে খার, ইতারার রিজিক ইতারা খার, আঁরার রিজিক আঁরাল্লাই আইয়ের। এডে ন বুঝে তো বউত কে আছে। হদে ওডা বাইনে, চঅর ফঅর বাইনে ডাকে দেরি। কেনে ফাম ফট্টি দিলে হাম টাম ভালা গরিবো। ও বাইনে, এ মানুষ যেভাবে গির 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 হাঁফে, বাদ দি সেক লাগিলেও হাম অইতো ন। ইবারে গরম গরম এক ফিয়ালা দুধ দে চাই, ভিতরে হক্কানা গরম যক। সুবহানাল্লাহ। এতর এক ফিয়ালা দুধ লইছে রে, দুঁ উডের দুঁ। দিয়া এক চুমুকে বেগে খাই ফেলি। আচ্ছা, অনরা আঁরারে এক কাপ চা দিলে এক চুমুকে খাইতে ফাইজ্জুম না? ফুয়ে ফুয়ে হন ফরে। আর ইবে এক চুমুকে এনে গরম দুধ বেয়াগ্গিন গলাই ফেলাইল, ভিতরে জারিল কেনে দুঁ উডের। খারিজুন আনিল আদাত। আল্লার ওলি অল, ইতারা মানুষর অভ্যাসর বাদ দি যিন আছে ইতারা ফারে। অভ্যাসর বাইরা ইতারা ইন ফারে। আল্লাহ ইতারারে এডিল্লা ক্ষমতা দান গইজ্যে। সুবহানাল্লাহ। দুধ খাই, গর মাঝে যেতিক্কিনি গরম আইস্যে, আর ন থিয়ার, যারগই। যতক্কন সময় এক্কিনি গরি সদর উজুর ঠারি চাই, সদর উজুর ঠারি চাইয়েরে মুচকি আঁসি দি, এক্কিনি মুচকি আঁসি, মুখর ভুতর এক্কিনি গরি আঁসি দি। এদ্দুরত যারগই। এই এক্কিনি গরি ঠারি চাইয়েরে মুচকি আঁসি দি দে, ইয়ান বুঝিত ফাইল্লাম দে, সদরর তকদিররে বদলাই দি। ঠিক না বেঠিক? সদরও বুঝিত ফাইজ্যে, মানুষ ইবে কামেল মানুষ ইবে, ইবে বেশি হতা হইতো ন, এক্কিনি গরি হইবো দে। আর আঁরারে যদি তাইন এক ফিয়ালা দুধ দে, আঁরা এডিল্লা আঁসি দিয়েরে যাইলে কি সদর জ্বলি ফেলাইবো। থিয়া হুজুর, এতাইন দুধ খাবাইলে এক্কানা তুলি দোয়া ন গরিবে না? আঁরা দোয়া আত টানিলে আর নামাইত ন জানি, আল্লাহ। সদররে, সদরর চৌদ্দ গুষ্টি বিয়াগ্গুনরে বেহেস্তত লই যাই ডুব মারি, আবার বোয়ালখালী হদুর কি লই যাই। তকদির বদলাই ফেলি। বড় গরি হঅ সুবহানাল্লাহ। লই ছুটি গিয়ে। রাস্তা দি আঁডর দে, ফুডি উডর দে হোদা ফইর মর ফিট ভরি যার গই, জোতা ফসর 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 গরের দে। তো লইজ্জে তুই রাস্তার পাশে বইয়েরে নতুন প্রেমিক প্রেমিকা, বাড়ালি বনত বইয়েরে বাদাম খার, বাদাম। কেনে যাইয়েরে ফইর মত্তুন ফুট দুই ফোড়া প্রেমিকার গত ফইজ্জে গই, হঅরত ফইজ্জে গই। এনে হাঁদি দি। মাইয়াফোয়া অলর হাঁদন না ইয়ান, হানতে সময় ন লাগে তো। চোখ ঘুরাইলে আর ফানি ফরে। ইন হনো চোখ ন, ইন ফানির উস, ফানির উস। হুরুরে হাঁদের। মাহবুবা, কি অইয়্যে, তুঁই এইল্লা হাইন্দো কেল্লাই? সোয়াগল্লা হতা হই ন ফারে। তার মানে ইবে আঁরে ফুট দিয়ে দে, ইয়ান হতা হতা লইলে সোয়াগ গরি হিসাব কিতাব নাই। জোয়ান ফোয়া তো, উডি মত্তর ফইর মরে মাইল্লো দে সোয়ার, এক্কো সোয়ারে ফুডুর মইধ্যে গরি খাবাই ফেলি। বড় গরি হঅ নাউজুবিল্লাহ। জোয়ান তো। সোয়ার টোয়ার খাই, উডিয়েরে ফুট জার। ফুট জারিয়েরে হদ্দে, উর্মিক্কা চাইছে। হোদা, হোদা, তোরে একবারে চিনি ন ফারি। তোরে চিনন না দে বড় কঠিন ব্যাপার। তুই দে এদ্দি মাঝে মাঝে গরম গরম দুধ খাবস, আবার মাঝে মাঝে ডঁর ডঁর সোয়ারও খাবস। তারে কিছু ন হর। উন মিক্কা হদ্দে বিয়াগ্গিন। যার গই। তই ইতারা উগ্গোরে উগ্গোয়া হদ্দে, দেইক্কো, আঁই তোঁয়ারে হইল্লা ভালাবাসি, তোঁয়ার ভালাবাসাত ফরিয়েরে হত বুড়ো দুরো সোয়ারাইয়েরে হাইন গরি ফেলাই। একবারে তারার মহব্বত আগত্তুন আরো গাঢ় অই গিয়ে। কেনে কেনে ঘরত গেইয়ে দে, এ সাদর উঅর উইট্টে দে, সামাইন্য সাদর উঅর, এত্তুন দুপ্পুর গরি ফরি গিয়ে। আত ন ভাঙে, ঠেং ন ভাঙে, হইলজা গুইলজা ন ভাঙে, বেগ্গিন অদ ঠিক আছে, কিন্তু বেচারা দুনিয়াত্তুন আরা গরি গেইয়ে গই। ইন্না লিল্লাহি। এহন বেচারি উঁচাইশ্যে, দিয়র অল, ভাইর অল, ইক্কায়ু। ইবা এনে মরি গিয়ে দে ন, ইবারে বদদোয়া দি মারি ফেলাইয়ে দে। উগ্গোয়া মানুষ, হঅর সোরর ঠিক নাই, দাড়ি মোছর বাইশ্য নাই, ওরে টুফির বাইশ্য নাই, আধা ফঅল মিক্কা মানুষ, ইবারে সোয়ার দিয়ে দে, ইবা বদদোয়া গরি মারি ফেলাইয়ে দে। অ ভাইয়ল, কি চাইলে দূর দো, কালুঘাটর ব্রিজর তল ফইয্যন্ত গেইয়ে দে বেশি গেলি। যদি ফঅ, টুফির বাইশ্য নাই, জুতার বাইশ্য নাই, দাড়ি মোছর বাইশ্য নাই, এডিল্লা উগ্গোয়া আধা মজজুম মিক্কা মানুষ ফাইলে ধরিয়েরে লই আইয়্যো, আতলাত দে, উইবা একবার দোয়া গইল্লে আঁর স্বামী জিন্দা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। এত ন আছিল। ইয়া সোয়াগল্লা কথা হই ন ফারে। ইয়া উঁশ বিয়াগ্গিন আইস্যে। আইস্যে না ন আইস্যে? এতাল্লাই মেইফোয়া হাঁদিলে, জোয়ান অলে বিশ্বাস গইল্লে এক্সিডেন্ট গরিবে। যাই মাত্তর মারে মারি দিবে, বাফরেও মারি দিবে, ভাইয়েরেও মারি দিবে, এক্সিডেন্ট গরিবে। মেইফোয়া হাঁদিলে, নেইলিয়েরে মিক্কা যাইবে গই। হাঁদানি টাঁদানি আঁদা অইলে আবার আইস্যো। ইনর হাঁদনিরে একবারে বিশ্বাস ন গরিবে। যে বিশ্বাস গইজ্জে, ইতার ফতন অইয়ে। সালাতুন ইয়া দুঁর দেহ, যাইয়েরে লত ফাইয়ে কালুঘাটর ফোলর তলে। আমা, তুই মাইনষরে বদদোয়া দি মারস দে কিল্লাই? আয়, দোয়া দিয়েরে জিন্দা গর। হেঁচারালি অই গিয়ে বেগ্গুনে। দোয়া দে দে সন্ত্রাস গরি লই ফেলার। টানিয়েরে লইস্যে। আচ্ছা, ইবা যদি বেলায়েতর ক্ষমতা দেখাইতো, অদ্দত লারি দিতো না? টানিয়েরে লই আইস্যে। ইবারে মাইজ্জস দে কিল্লাই, দোয়া গর। ইবারে বদদোয়া দি তুই মারি ফেলাইয়স দে, ইবারে দোয়া গর, জিন্দা গরি দে। হদে ইবা আর জিন্দা অইতো ন। তুই বদদোয়া কিল্লাই দিলি? হদে বদদোয়া ন দি। তো মইজ্জে কা? মইজ্জে কিল্লাই ইয়ান হইত যাইয়ুম, তবে আঁই বদদোয়া ন দি। হঅ কিল্লাই মইজ্জে? হদে এ জোয়াইনত্তে উগ্গোয়া প্রেমিকা আছে। এই প্রেমিকার মহব্বতত ফরিয়েরে আঁরে মাইর দি ফেলাইয়ে। আঁরে মাইর দিয়ে দে হাঁছা, আঁই মরি ন যাই সইজ্য গরিত ফাইজ্জি। ওরে, আঁরে যে সমত মাইর দিল, এ সমত আঁর প্রেমিকে দেইক্কিল। এ সমত আঁর প্রেমিকে দেইক্কিল। সুযোগ ফাইয়ে মাত্তর তারে উগ্গোয়া মারি দিয়ে দে আঁর প্রেমিকে আরা গরি দুনিয়াত্তুন বিদায় গরি দিয়ে। এলা বুঝা গই, নিশ্চয় আঁর লয় কার লয় প্রেম ভালোবাসা আছে। ন তাইলে আঁই কা সুন্দর গরি হঅর ফিঁদিত ন জানি, আঁই কা জুতা দঅ দিত ন জানি, আঁই কা বোতাম দঅ দিত ন জানি। আঁত্তু প্রেমিক আছে, ইবা অইয়ে দে খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এলা হঅ, ইবারে যদি চিনতো, সোয়ার দিতো না? ডাঁর গরি হঅ। চিনিলে সোয়ার দিতো না? তো সোয়ার কিল্লাই দিয়ে দে, ন চিনি দে। সোয়ার কিল্লাই দিয়ে দে? তে এই ন চিনিয়েরে এক্সিডেন্ট অইবো দে। আল্লায় কোরআনর মইধ্যে হুঁশিয়ার গরি হদ্দে, আলা, সাবধান, আবার নিশ্চয়, ইন্না আউলিয়াল্লাহি, নিশ্চয় আল্লাহর ওলি অল, হারা হইতারা, লা খাউফুন আলাইহিম ফিল আখিরাতি, ইয়ান তফসির। ওয়ালা হুম ইয়াহজানুনা ফিদ দুনিয়া। ওলি আল্লাহ অলত্তে আখিরাতত হনো ভয় নাই, দুনিয়াত হনো তারাত্তে পেরেশানি নাই। সুবহানাল্লাহ। আখিরাত কারে হয়? খোদা আখিরাত হয় দে, আজরাইল যখন আইয়ে জান কবজ গইত্তো, তখন যেবাত্তুন জান কবজ গরিবো, ইবা আজরাইল দেখে না ন দেখে? ডঁর গরি হঅ না। আর আঁরা যারা ডাগদি বসি সহযোগিতা গরিবাল্লাই, আঁরা আজরাইল দেখি নাকি? যদি আঁরা আজরাইল দেইখতাম, এনে বোয়ালখালীত্তুন দুঁর মাইত্তাম দে, দুঁরত ফটিকছড়ি যাই, ইয়া হঅ যাইতাম। আজরাইল আঁরা ন দেখি, যেবার জান কবজ গইত্তো ইবা দেখে। এই জান কবজ গইত্তো আইলে, হনো হনো কিয়ার হাছে আইয়ে দে বলে আজরাইলে ভয়ানক চেহারা লইয়েরে। এই ভয়ানক চেহারা ইয়ান দেইলে মত্তর আতিক্কে ও মা হইয়েরে আগরি ফেলে দে বলে, যেন এহন যদি উগ্গা বাঘ ফরে সামনে, অথবা উগ্গা আতি ফরে, আঁরা ডরাইয়ুম না ন ডরাইয়ুম? এডিল্লা আজরাইল যেত্তে সামনে ফরিবো, ও মা হই আগরি ফেলাইলে, এই টাইমত বলে গালদি আজরাইলে উগ্গা লোয়ার টেঁডা গলাই দে। গলাই দিয়ে নাভির গুরা টানি, এনে ডাইল ফুডুনি ফুডু দে, রগ বেয়াগ্গিন ছিঁড়িয়েরে তন্ন তন্ন গরি ফেলায়। কিয়া? সমস্ত শরীলর রগর জেনারেটর অইলদে নাভি। রুহ ইয়ান আর হনো হাইন্নে লুকি থাই ন ফারে ফান, রগ বেয়াগ্গিন ছিঁড়ি ফেলায় বলে। এলা লোয়ার টেঁডা ইবা টানিয়েরে লই আইস্যে, গালদি বমি আইয়ে, নাকদি বমি আইয়ে। ফাখানা ফস্রাবর রাস্তা দি হাসারা বাইর অই যার গই। আজরাইল হসলানি সইজ্য গরি ন ফারি হদে, যে মানুষ্যত্তে গালদি বমি আইলো, নাকদি বমি আইলো, ফাখানা ফস্রাবর রাস্তা দি হাসারা বাইর অইলো, ইবা হন? কিতাবে হদ্দে, ইবা অইয়ে দে বদকার। ইবা হন? আবার হঅ না, বদকার। আর হদুগুনর হাছে আজরাইল আইবো দে বলে, বেশা বেশি সুন্দর পোশাক লইয়েরে, আজরাইলর সৌন্দর্য চাইতে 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 চোখ দুনুয়া মেলি ফেলাইবো দে। এন টাইমত উগ্গা জন্নতি ফুল আনিবো আজরাইলে, ফুল্লুন এডিল্লা চোগর উদ্দি আঁডাই নিতে জান্নান ফুলর ভুতর গরি যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। হনো হষ্ট অইতো ন, হনো হষ্ট। আইজো চোখ ফাঁকাই রইয়ে, অনে মনে গরর দে ইবা যে জিন্দা আছে, ইবা আরো 15 মিনিট আগে জান কবজ গরি নিয়ে গই আজরাইলে, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই নেককারর জান যাইবো দে চোগদি। কিতাবর নাম মরনে কি আগে অর পিছে। নেককারর জান যাইবো দে চোগদি, আর বদকারর জান যাইবো দে গালদি, নাকদি, বমি অইবো, বেশি হষ্ট ফাইবো। ইন মনে রাইক্কো। এবার আইয়ন শরীয়তে নেককার হারে হইল, বদকার হারে হইল। হদে বদকার অইয়ে বেঈমান। হঅ না, বদকার অইয়ে দে বেঈমান। আর নেককার অইয়ে দে ইমানদার। ইমানদার মানি নেককার। ইমান আনিলে অইবো শুধু। ইয়ান হইলে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ইবা জবানে ফরিলাম। এবং আঁর কলবর ভিতরে এই মুহাম্মদরে হতক্কিন গুণাবলী দিয়া আল্লাহ পৃথিবীত ফাটাইয়ে, হতক্কিন নিয়ামত দিয়ে, হতক্কিন মোজেজা দিয়ে, হতক্কিন নূর দিয়ে, হতক্কিন এলমে গায়েব দিয়ে, ইন বেগ্গিনরে বিশ্বাস গরিয়েরে কলবর ভিতরে জাগা দিলে ইবা ইমানদার। ইবা কি? এই নমাজ, রোজা, হজ, যাকাত ইন ইমান ন। ইন ইমানদারর আমল। ইমানদারর, এই মসলা খেয়াল গইজ্জো। ইন ইমান ন। নমাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, যাকাতর নাম ইমান ন। ইমান অইয়ে দে কলেমার নাম। যেবা রসুলর কলেমা জবানে ফইজ্জে এবং রসুলরে কলবত জাগা দি ফেলাইয়ে, অতীব ভক্তি গরি বিশ্বাস গইজ্জে, ইবা ইমানদার। বড় গরি হঅ সুবহানাল্লাহ। আবার ইমানর সাথে নমাজ ফইল্লি, রোজা রাখিলি, হজ গইল্লি, যাকাত দিলি, তসবি ফইল্লি, তাহলিল ফইল্লি, পীর ধইল্লি, মুর্শিদ ধইল্লি, ভালা কাম গইল্লি, ইনরে হঅ দে মোমেনে কামেল, মোমেনে কামেল। এই, তইলে ইমানদারর জান হনোদিন গালদি বমি অইতো ন। ইমানদার বনো গই। আমলর মাঝে ত্রুটি বিচ্যুতি বেগ্গুনত্তু আছে। আঁরা কি ফাঁচ ওয়াক্ত নমাজ কি মসজিদত গলে গলে ফরি দি নে? হত নমাজ গাড়িয়ে ঘুড়ায় যার গই। এতাল্লাই কি আঁর ইমান গেইয়ে গই নে? আর ইমান নাই। নমাজ ফইত্তে ফইত্তে হোয়াল গা গরি ফেলাইলে বাদে মাইনষে গরুর ঢুল। এডে কাম অইতো ন। মানে, এবেলা ইমান নাই দে এডিল্লা দুয়া উগ্গা দেখাই দঅ। হুনো। যেন আঁরা হইতে রসুলে পাকে অদৃশ্য জ্ঞানর মালিক। নবী মদিনা শরীফত তাই পৃথিবীর খবর জানে। তোর ফোয়াকে ইঙ্গর মাতো। আর আঁরার ডইল্যা আর কিয়ায় কি বিশ্বাস গরের না? এলমে গায়েব ন জানে। নবী এলমে গায়েব ন জানে। ধরফরাতে ধরফরাতে মরি যাইবো। আঁরা হইতে রসুলে পাক ইবা সাধারণ মানুষ ন, ইবা নূর। হদ্দে না, ইবা মেডি, আঁরার ডইল্যা মানুষ, আঁড়ত গেইয়ে, গাঁড়ত গেইয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, ছোয়া অইয়ে, কই বট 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 গরের। আছে না নাই? তে এই যিবা এডিল্যা গরি নবীরে নূর মানি ন ফারে, নবীরে অদৃশ্য জ্ঞানর মালিক মানি ন ফারে, নবী সশরীরে মেরাজ শরীফ গেইয়ে মানি ন ফারে, ইতার ইমান আছে? তে ইতার নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল হন কামত আইবো ইয়ান হঅ। ইয়ান হইলে হই দিবে গাইল দে। হই আঁই গাইল হড়ে দিলাম? ইয়া গাইল দি নে রে। গাইল দে তো রাস্তার ফল উগ্গোর উগ্গো খানকির ফোয়া ডাকে। আঁরা কি মাহফিলত কারে খানকির ফোয়া ডাকি নে? তুই তো দেখিলে হর গাইল দে, গাইল দে, গাইল দে। গাইল ন দির, গাঁটি গাঁটি দেখাই দিতে সহ্য ন অদ্দে। সালাতুন ইয়া। এবার এই ইমান, ইমানদার বনো গই, শান্তি ফাইবা দুনিয়াত, আখেরাতত। তইলে আঁরাত্তে জান যাইবার সমত মইধ্যে গাঁটিয়ে গাঁটিয়ে আঁরাত্তে এই ডর আছে না নাই? ও, জান যাইবার সমত ডর আছে না নাই? আল্লাহ হদ্দে অলি আল্লাহর হনো ডর? আচ্ছা, মরি গেলাম, কবরত দি ফেলাইয়ে। এডে সারা জিন্দেগির শেষ ফরীক্ষা, মান রাব্বুকা ওয়া মা দীনুকা ওয়া মান নাবিয়্যুকা। এডে ফেল গইজ্জুম না ফাস গইজ্জুম, ইন মাঝে ভয় আছে না নাই? আছে। কবরর জগৎ ফুরাই গেল। জারো হাশরর মাঢত উঠি, সূর্যই বলে তাপ দিবো দে, এক বেতু দিয়াইয়েরে, শরীল ইয়ানরে যেতে যেতে যেতে, ঘাম ফইত্তে ফইত্তে হানর লতি ফইয্যন্ত ডুবি যাইয়ুম বই। এডে ভয় আছে না নাই? আচ্ছা, নেকি বদির ফাল্লা ওজন মাফিবো দে, এডে আঁরা ফাস গইজ্জুম না ফেল গইজ্জুম, ভয় আছে না নাই? আচ্ছা, খামোখাই বেহেস্তর সার্টিফিকেট ফাইলাম। যন ফরিবো দে কিন্তু 30,000 বছর রাস্তা, চুলত্তুন চিয়ুন, তলোয়ারত্তুন ধার, জাহান্নামর ফিডর উদ্দি, এডে ভয় আছে না নাই? তো এই আল্লায় হদ্দে, ও বন্দা, তোঁয়ারাত্তে গাঁটি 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 আখেরাতর মইধ্যে ভয় আছে, মগর আঁই খুদার কুদরতর জবানে হইদ্দে, আঁর বন্ধু অলি আল্লাহরত্তে এডে হনো ভয় নাই। অলি আল্লাহরত্তে এডে হনো ভয় নাই। দুনিয়ার মইধ্যে পেরেশানি আছে না নাই? প্রিন্সিপাল সাব হুজুরত্তো পেরেশানি আছে, কিল্লা মাদ্রাসা কেনে চালাইবো? আঁরত্তো পেরেশানি আছে, আঁর সংসার কেনে চালাইয়ুম, ফোয়াছা কেনে মানুষ গইজ্জুম। আঁর মাদ্রাসা সভাপতি সাবত্তো পেরেশানি আছে, এবার রাজনীতি গরি আঁরা কামিয়াব অইত ফাইজ্জুম না আঁরা ফেল গইজ্জুম। আঁর সেক্রেটারি সাবত্তো ভয় আছে, এবার মইধ্যে বেতন সেতন বেগ্গুন জমা ন অইলে শিক্ষক অলরে হত্তুন দিয়ুম, ঠিক না বেঠিক? এডিল্লা এক্কান না এক্কান পেরেশানি বেগ্গুনত্তো আছে না নাই? ওরে ফইরাত্তো পেরেশানি আছে। দুইজ্জা হত্ত ন খাইলে ফইরা মরি যাইবো না? এই হক্কা খাইতে ন ফাইল্লে ফেটে বুইদ্দা গরি 40 জনরে দেখার। আমা দুইজ্জা ন খাই। এক অক্তর ভাতর পেরেশানি জারি ন ফারে, এডিল্লা ফইরা আছে না নাই? বুঝাইত চাইলাম দে, পেরেশানি মুক্ত কেউ ন। আঁরাত্তে এক্কান এক্কান পেরেশানি আছে। আল্লাহ হদ্দে, আঁর অলি আল্লাহরত্তে হনো পেরেশানি নাই, হনো পেরেশানি নাই। বড় গরি হও সুবহানাল্লাহ। সালাতুন ইয়া। ইন কোরআন শরীফর আয়াত বাজান। ইবে কোরআন শরীফর আয়াত। হত্তা লেইক্কে দে। যেত্তে অলিয়ে ন আইয়ে দুনিয়াত, যেত্তে নবীয়ে ন আইয়ে দুনিয়াত, এত্তে কোরআন ইবা সংরক্ষিত গরি রাইক্কে দে আল্লাহ, লৌহ মাহফুজর মইধ্যে। এতাল্লাই আঁরা হই দি, بل هو قرآن مجيد في لوح محفوظ। লৌহ মাহফুজ। যেত্তে নবীয়ে ন আইয়ে দুনিয়াত, অলিয়ে ন আইয়ে দুনিয়াত। এতাল্লাই আহলে সুন্নাত ওয়াল জামাতর আকিদা অইলদে আল্লাহ কদিম, আল্লাহ ফুরন, আল্লাহর জবানও ফুরন। কোরআন শরীফর সৃষ্টি হত্তে আল্লায় জানে দে। তেতাল্লা কইদ্দি, এই আল্লাহর কোরআনরে এইভাবে বিশ্লেষণ গরন ফরিবো, এইভাবে। তইলে নবী অলর মোজেজা ইমানদার অইলে মানন ফরিবো না ন ফরিবো? অইছে ন মাতে। মানন ফরিবো না? অলি আল্লাহ অলর কেরামত ইমানদার অইলে মানন ফরিবো না ন ফরিবো? যদি কেরামতরে ইনকার গরে, ইবারে কুফরি বুলি হইয়্যে। কিতাব আঁর দতার ফরায় ফাজেল মাদ্রাসাত, কিতাবর নাম আকায়েদে নসফি। আল্লামা সাদউদ্দিন তফতাজানি আলাইহির রহমতর লিখিত কিতাব, من أنكر كرامة الأولياء فقد كفر। যিবা অলি আল্লাহর কেরামতর ইনকার গরে, ইবা কুফরি গইল্লো। তইলে আঁরা চাই, হুজুর গাউস পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলার কেরামত ফাই চাই। বড় গরি হঅ সুবহানাল্লাহ। মেশকাতর হাদিস, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার রাওয়ায়াত কিন্তু। وعن عائشة الصديقة رضي الله تعالى عنها قالت، মা আয়েশা ফরমাদ্দে, قال رسول الله صلى الله تعالى عليه وسلم: الأرواح جنود مجندة। আল্লায় বলে, কেয়ামতর ফজর ফইয্যন্ত যেতিগিন রুহ দুনিয়াত আইবো, সমস্ত রুহ বিয়াগ্গিনরে একসাথে সৃষ্টি গরি রাইক্যে দে, ইয়ানর নাম রুহর জগৎ, আলমে আরওয়াহ, রুহর জগৎ। সৃষ্টি গরি রাখি, হত সুন্দর সিরিয়াল গইজ্জে, ইন নবী অলর রুহ, ইন সিদ্দিক অলর রুহ, ইন খলিল অলর রুহ, ইন গাউস অলর রুহ, ইন কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, হাজি অলর রুহ, এডিল্লে রুহরে আল্লাহ কাতারবন্দি গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। বেয়াগ্গুনর ইত্যাদি। আঁরার ইমাম সাব যিয়ত্তিয়ে মসজিদত, ইমাম সাব তখন কাতার আছে না? ইবা একজন, হ্যাঁ না? এডিল্লে বলে বেয়াগ্গুনর আগদি মইধ্যখানে হেন সুন্দর এক্কান রুহ মুবারক, বেয়াগ্গুনত্তুন ডঁর, ইয়ান বলে ঝিক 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 গরদ্দে রুহ টানের। এহন কাতারর মইধ্যে যারা আছি তারা হঅদে, "ও ভাই, ইয়ান হার রুহ মুবারক অইবো? চলো যাইয়েরে এক্কিনি ফরিচয় গরি।" তে যাইয়েরে এডিল্লে গরি ফরিচয় গইজ্জে, মোলাকাত গইজ্জে। মোলাকাত গইজ্জে মাত্র ফরিচয় ফাইয়্যে দে, ইয়ান আল্লাহর পেয়ারা মাহবুবর রুহ মুবারক। হঅদে, এ রুহর জগতত, ও ভাই, ইন্দি এক্কান দঅ তো, আঁরগান হডে যাই ফেলাই। লইয়্যো না? অইয়্যে, অইয়্যে। হডে ফরি গেল গই জাফত্তুন। ন দিলে পুলিশে ধরি 2000 টিয়া লই ফেলাইবো। ওয়াইজ গরি যিন ফাইয়্যি ইন the ফেলাইলে কেনে? সালাত মিয়া। হডে যাই ফেলাইবো, হনু ধরি ফেলাইলে। আচ্ছা, খেয়াল গরন, কি হইতাম চাইলাম? হঅদে এই রুহর কাতারত যাইয়েরে যারা ফরিচয় গরি ফেলাইয়্যে, হাদিসে পাকে কি হঅর? وما تعارف منها ائتلف। যারা এডে রসুলে পাকর রুহ মুবারকর লই ফরিচয় গরি ফেলাইয়্যে, ইতারা বলে দুনিয়াত আইলে উলফত বাড়ি যাইবো গই। ائتلف মানি উলফত, মহব্বত বাড়ি যাইবো। মিলাদ হইলে গম লাইবো, তবরুক হইলে গম লাইবো, কিয়াম হইলে গম লাইবো, চকুত সুমা দিতে হইলে গম লাইবো, আজানর আগে সালাতু সালাম হইলে গম লাইবো, আল্লাহু রাব্বি মুহাম্মদ নবী হইলে গম লাইবো, জানাজার ফরে মুনাজাত গইল্লে গম লাইবো, ওরে তলকিন গইল্লে গম লাইবো, চাইরদিন্না গইল্লে গম লাইবো, চাল্লিশে গইল্লে গম লাইবো, চাইয়া লুডু দিলে গম লাইবো, 6 মাসি, 9 মাসি, বছরি ফাতিয়া গইল্লে গম লাইবো। এই বেয়াগ্গিন গম লাইবো দে হাত্তে জানো নি? যার লয় বলে রসুলে পাকর লয় রুহর জগৎ ফরিচয় অইয়্যে। নারায়ে রিসালাত, নারায়ে গাউসিয়া, জশ্নে জুলুসে ঈদে মিলাদুন নবী। যার লয় রুহর জগতত বলে ফরিচয় অইয়্যে, ইবাত্তে দুনিয়াত আইলে নবীরগিন বেগ্গিন ভালা লাগে। আর হদুর মলা কাতারর মইধ্যে গাইট্টে গরি থিয়াই রইয়্যে, ন যার, ফেঁচা গাইট্টে। ফেঁচা গাইট্টে হদুর নে, এনে থিয়াই রইয়্যে, হদে এনে থিয়াই রইয়্যে দে ইতে ইনকার গইজ্জে দিয়া। তে হাদিসে হঅদে, وما تناكر منها। যিবা ইনকার গইজ্জে, হাতারত্তি ইতে কি ন যায় ফরিচয় গরিবার লাই। اختلفا, ইতে দুনিয়াত আইলে হামিশা এখতেলাফ গরিবো। মিলাদ হড়ে ফাইলে, কিয়াম হড়ে ফাইলে, দরুদ হড়ে ফাইলে, ফাতেহা হড়ে ফাইলে, তবরুক হড়ে ফাইলে, চাইর দিনে চাল্লিশা হড়ে ফাইলে, ছাইয়া লুডি হড়ে ফাইলে, আজানর আগে সালাতু সালাম হড়ে ফাইলে, গাউসিয়া কমিটি হড়ে ফাইলে, গাউসিয়া খতম হড়ে ফাইলে, 11বি শরীফ হড়ে ফাইলে, 12বি শরীফ হড়ে ফাইলে, এই হড়ে ফাইলে, হড়ে ফাইলে হইতে হইতে বইন ফুতুর নুনুর ছলা ফানিত ফরি জ্বলাই দিবো গই। হদে কিয়া? ইতে বেগ্গিন হড়ে ফাইয়ে, হড়ে ফাইয়ে কে হর? হদে ইতে যারা হইল্যে দে, ইতার লয় আঁর নবীর লয় রুহর জগতত ফরিচয় ন অয়। হাদিসে পাকে হদ্দে, ইবা মা আয়েশা সিদ্দিকার হাদিস, যিবা সম্মিলিত মেধা তালিকার 2 নম্বর রাবি, 1 নম্বর আবু হুরায়রা রাদিয়াল্লাহু তাআলা। আর মহিলার মধ্যে ইবা 1 নম্বর মা আয়েশা সিদ্দিকা, বেশাবেশি হাদিস রেওয়ায়েত গইজ্জে আঁর নুরুন নবীত্তুন। বড় গরি হও সুবহানাল্লাহ। আহলান সাহলান। আইয়ুন। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد۔ সালাতুন ইয়া। ওবা, তইলে ইয়ান ইয়া কি আঁর বানাইয়ে হতা? ইত প্রিন্সিপাল সাব হুজুর তারা আছইন, বড় বড় আলেম। হাদিসে পাকর হতা, বর খোয়াইল্যে যারা, ইতারা হামিশা নবীরে দেইত ফারিবো। হঅ না? বর খোয়াইল্যে যারা, ইতারা নবীরে কে দেইত ফারিবো। যারা খোয়াইল্যে যিয়ন, ইন নবীরে দেইত ন ফারিবো। না বলো কিয়া? এর মধ্যে আওয়ামী লীগর বড় নেতা আছে। আমার সোনার বাংলা আমি তোমায় ভালোবাসি, ইবা আঁরার উগ্গো জাতীয় সঙ্গীত, আঁরার দেশর, ঠিক না বেঠিক? ইবা লেইক্কে দে কিন্তু রবীন্দ্রনাথ ঠাকুর। তই লেখইন্যা যে অইবো, ইবা এন সুন্দর লেখা লেইক্কে, ইবা বেগ্গুনত্তু ফইল্লে গম লাগে। কিয়া? আচ্ছা, আচ্ছা, আঁরও দেশ ইয়ান সোনার দেশ। আর নইলে অনে উগ্গা আইলত মাইয়্যে দে সইয়র বিচি লই দিছ। এত আর এক্কান গাছ উডি, একলাই সই ধরে। মিরাজ শরীফে যাইছন গই, আইলি আইলি বেগ্গিন সই। আনোয়ারা যাইছন, আইলি আইলি বেগ্গিন সই। বল হল কিছু ন দে। হোঁজায় হোঁজায় বেগ্গিন সই। তা আঁরার দেশর মেডি, সোনার মেডি দে নয় নে, এই জিনিস ইন ফসল অইয়ে দে। উগ্গা কেলাগাল জুই দিলে 10-20 বছরত আর লোন ফরন না। সোনার দেশ আছে, আছে। এতাল্লাই সরকার বাহাদুর জাতীয় সঙ্গীত ফরিবাল্লাই স্কুল, কলেজ, মাদ্রাসা বেগ্গিনরে অর্ডার দিয়ে। তাইলে আঁরা ফরি না ন ফরি? ফরি না? আচ্ছা, ওয়ারে ওয়ারে আবার আঁরা বেশি আসলে কি ফরি? সবসে আওলা হাম, সবসে বালা। اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل، سب سے۔ এ ফরদ্দে, এডে ঢুলের না ন ঢুলের? আঁই কি ঢুলিতে হইনি? আঁই ফইত্তাম হই দিয়র। ওবা, অনরা ঢুলিলেন কা? হদ্দে হুজুর, আঁরা ন ঢুলি, ইয়ান ইমানে ঢুলিয়ে দে। কিয়া? আব্বাইজ্জা যেত্তে বাঁশি বাজা, বিশালাম ন মাতি ন তাই, এনে, এনে, হেনে গরে। আর দোঁরা ফরি বাজাইলে অইতে চাট্টে ফরিতে অয়। কি? ইতার তো কোনো বিষ নাই, ইতার তো কোনো বিষ। ইয়া আঁরার তো হদুন আছে দে, বিষ নাই, ইনর নাম দি দেয় মলই দোঁরা। মলই দোঁরা, মলই। ধর্মিকের গুনো মলই হয়, মলই দোঁরা। সোনার বাংলা ফরনান জায়েজ থাকে। সোনার মদিনা ফইল্লে অসুবিধান কি? এন হদিগিন মাদ্রাসা আছে, তোয়াই চঅগই, যেডে সরকারে অর্ডার দি দেয়, সোনার বাংলা ফরার, মগর সোনার মদিনা ন ফরের। তাইলে ইবার ভিতরে ইমানর খুশবু আছে দে, মানে কেনগরি বুঝিত তাইলে আর কেন? সোনার মদিনা তারে কি হই দে? সবসে অলা ওয়ালা হামারা নবী, সবসে বালা ওয়ালা হামারা নবী। বেগ্গিনত্তুন ভালা অইয়্যেদে আঁরার নবী। তো নবীরে ভালা হঅন ইয়ান ইমানদারর লক্ষণ নয় নে? তো হত্তুর হইবো নবীরে ভালা হঅ? নবীরে ভালা হই ন ফারদ্দে, তাইলে মা বাফরেও ভালা হই ন। আঁরা হইদে ওয়াই মানুষ কেন আছিল? মিছা, মিছা, মিছা। কি অইবো? তো হরিলে হইতাম। তো ডায়লগ জোরাইয়ে বইন ফুতানি। কি ডায়লগ? যেন আছিল, এন আছিল, মরণর আগে যেঁতা আছিল। যেন আছিল, এন আছিল, মরণর আগে। হতার বান্দুজ্জি গরের। ইনে জোয়াব আঁই দিয়ুম মানে। ক্লিয়ার গরি হাদিস কোরআনত্তুন দিয়ুম। দুরূদ শরীফ ফরো, সালাতুন ইয়া। আঁই বুঝাইতাম চাইলাম দে, আল্লার ওলি অলর কেরামত মানন ফরিবো। এডে রুর জগতত বলে যেতে, রুর জগতত যেতে কি অইয়্যে, ফরিচয় অই গিয়ে গই, ফরিচয়র ফালা ফরব ইবা শেষ অইয়্যে। ওমা দেখেদ্দে এক্কান রুহ মুবারক যে দেইক্যে, ইত বলে এহন দুইয়ান রুহ মুবারক, স্পিকার যেড়িল্লা, এড়িল্লা দুইয়ান জোড়া জুইজ্জা রুহ মুবারক। ইয়া দুইয়ান দেখা যার। আগে দেখা গিয়ে হোয়ান? ইয়া হোয়ান দেখা যার? তাইলে ফিছদি তুলানে ধরিয়েরে, আঁর নুরুন্নবীর রুহ মুবারক ইয়ানে, উইবারে ফিছদি ইয়ান চাই ধরিয়েরে বলে, এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দে। ইবা বারবার আইয়েরে, আঁর নুরুন্নবীর ঢাক দি থিয়ে। তো হদ্দে বা, অনরে আঁই বারবার ফিছে নামাই দি, অনে বারবার আইয়েরে আঁর ঢাক দি থিয়ো কিল্লাই? ইবা বলে, আতিক্কা, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, অনে আঁরে কিল্লাই বুলি চাইর কাতার ফিছে নামাই দিতে লাইগ্গুন? হুজুর, আঁত্তে বড় অপমান লাগের, শরম লাগের। আঁই অনর ঢাকদি ইচ্ছা গরি ন আই। লামকানর খুদায় আঁরে অর্ডার দিয়ে দে, অনর ঢাকদি থিয়াইবাল্লাই। এনে বলে আঁর নবী আঁজা গরি বেড়াই দিয়ে হদ্দে বা, তোঁয়ার তো ক্ষমতা আছে, আঁর ঢাকদি থিয়াইবাল্লাই কিয়া? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইয়্যো দে ইমামুল আউলিয়া। সুবহানাল্লাহ। দুনু ইমামরে এক্কানত থিয়াইবাল্লাই হইয়্যে দে বা, হতা ঠিক আছে বা। তোঁয়ারে আঁই বা কিল্লাই চাইর কাতার ফিছে নি জানো নি? এক্কান হেকমত আছে। হুজুর, কি হেকমত? হদ্দে হেকমত অইয়্যে দে, আঁই বউত কষ্ট গরি এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম। এই ইসলামর বাগান সৃষ্টি গইত্তাম যাইয়েরে, হনে হনে কে আঁর ফিডর উদ্দি উডর বারাল তুলি দি নিয়া জাম গরি দিবো। হনে হনে কে আল্লায় ডঁর ডঁর গাত গরিয়েরে কেডা দিয়ে দিবো। আর হনে হনে সমত আঁই যুদ্ধর ময়দানত ফেডত ফাত্তর বাইন্দুম হানার অভাবে। অনেক কষ্ট স্বীকার গইজ্জুম। জীবনে হনোদিন বিছানাত আঁই শুইতাম ন। এড়িল্লা 63 বছর হায়াতত ইসলামর বাগান সৃষ্টি গরিয়েরে মক্কা শরীফ, মদিনা শরীফ মুসলমানর দখলে দি দিয়ুম, মিনা, মুজদালিফা, আরাফা মুসলমানর দখলে দি ফেলাইয়ুম। ইন বেগ্গিন দিয়েরে ইসলামর সাজাই গুছাই দিয়েরে 63 বছর হায়াতত আঁই তারার মাঝত্তুন পর্দা গরি ফেলাইয়ুম। ইয়ার ফরে আঁর মতে ফথে ইসলাম 30 বছর চলিবো, সুন্দর। 30 বছর বাদে ইসলামর ভিতরে বেরামও ধরিবো, গুনু ধরিবো। গাছরে যেন গুনু হাইয়েরে জুজুজে জুজুজে গরি ফেলায়, ইসলামর বেরাম ধরিবো, গুনু ধরিবো। ইসলামরে হাইতে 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 জুজুজে জুজুজে গরিবো। 400 বছরর মাথাত যাইয়েরে আরবর জমিনত হনো ইসলাম ন থাইবো। এই ইসলাম আরবত্তুন বাইর অই যাইবো গই, যাইয়েরে ইরাকর জমিনত ফরিবো গই। এডে গলি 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 দুঁরি দুঁরি চাইবো দে। আঁরা তো আট্টু হাই ফরি যাইবার টাইম অই গিয়ে গই। ইসলাম দুর্বল অই গেলাম। এন টাইমত আঁরারে হনে কে টেক দিয়েরে আবার তুলি দিবো নি? দিবুনি, ফুনর্জীবিত গরি দিবুনি। এডিল্লা হই হই উগ্গা মানুষর সন্ধান তইবো। যেদিন না ইসলাম আঁট্টু হাইয়েরে ফরি যাইবো গই গিলান শহরত, এদিন না উম্মুল খায়ের ফাতেমার ঘরদি, ওরে আবু মুসা সালি জঙ্গির ঘরদি, আল্লায় তোঁয়ারে জমিনত ফাটাই দিবো। ফাটাই দঅনর ফরে ফরে রমজান শরীফর রোজা মুকুল লই ফেলাইবা দে, তার মানি ইসলামরে ঠেক দিবা দে। এই ঠেকর মইধ্যে ইসলাম আবার জিন্দা অই যাইবো। একদিনে ফোয়াগিনে রোজা রাখে, 30 লক্ষ লক্ষ মানুষ কলমা ফরি ফেলিয়ে দে। একদিনে ফোয়াগিনে রোজা রাখে, দুধ হাইয়েরে, ইফতার গরে দুধ হাইয়েরে। এই ইসলাম জিন্দা অই যাইবো দে বলে, এই এতাল্লাই রুহর জগতর মইধ্যে আঁর নুরুন নবীয়ে হুজুর গাউসে পাকর নাম দিয়ে দে মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে। আঁই তোঁয়ারে চাইর কাতার ফিছে নিয়ে দি ন। তোঁয়ারে 400 বছর ফিছে লই গেইয়ি দে। আঁই রসুল দুনিয়াত গেলে তুঁই ন যাইয়ো। আঁই দুনিয়াত্তুন আই ফেলনর 400 বছর ফরে তুঁই যাইয়ো। সুবহানাল্লাহ। কেন সুন্দর ইতিহাস। হদ্দে হুজুর, তই বেশ ভালা হতা। আঁর দ্বারা ইসলাম জিন্দা অইবো। এতাল্লাই আঁই ফিছেদি যাইয়ুম। তো আঁর কি ফায়দা অইবো? ইয়ান অনে আঁরে হইবিল। আঁই অনর ঢাকদি এক্কান জাগা ফাই, কি সুন্দর। এই পজিশনান আঁই আরাইয়ুম না? এই পজিশন যদি আঁত্তু আরান ফরে, আঁর লাভ কি অইবো ইয়ান হইলে যাইয়ুম দে হুজুর, নইলে ন যাইয়ুম। সুবহানাল্লাহ। ওয়া, এডিল্লা আরেক্কান পজিশন তুঁই তোয়ার দে না? হুজুর তোয়ার দে। আঁর ঢাকদি। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। کریں گے ہم بھی محشر میں نفسی، اٹھیں گے امتی گویا محمد، صلاۃ یا۔ তার এক্কান বিছনা আনিয়েরে, ফিছেদি গুরা উগ্গা ফুঁয়া দিয়েরে কিনে বিছাও। ফ্যান দিলে ঠান্ডা অই যায়গই, এক্কান বিছানা দিলে বেশি ভালা অইবো। এডিল্লা এক্কান পজিশন চাইতে লাইগ্গো দে না? আঁই নবীর ঢাকদি এক্কান পজিশন তুঁই চাইতে লাইগ্গো দে না? হদ্দে হুজুর, যঅ, তোঁয়ারে ওয়াদা দিলাম। আঁই যেত্তে জমিনত যাইয়ুম, এডে আঁই ইসলাম প্রচার গইত্তাম যাইয়েরে হষ্ট ফাইয়ুম। ঘরদি আঁধার অইবো আঁর বিবি খাদিজা এন্তেকাল গরিয়েরে, বাড্ডদি আঁধার অইবো আঁর চাচা আবু তালেব এন্তেকাল গরিয়েরে। তাইফ জমিনত ইসলাম প্রচার